హాయ్ హలో వెల్కమ్ బ్యాక్ టు మై ఛానల్. మీకు మన ఛానల్ అయితే సబ్స్క్రైబ్ చేయడం సబ్స్క్రైబ్ చేసుకోండి. ఇప్పుడు ఈ టాపిక్ ఏంటంటే మీకు డిస్క్రిప్షన్లో మీకైతే ఫ్రీ ఫైర్ ఎఫెక్ట్ ఫ్రీ డైమండ్స్ ట్రిక్ అని చెప్పబోతున్నాను. డిస్క్రిప్షన్లో యాప్ లింక్ రిఫరల్ కోడ్ ఉంటుందన్న, అదైతే మీరైతే యూజ్ చేసుకోవచ్చన్న. యాప్ అయితే మనం అయితే ఓపెన్ చేసేద్దాం. లక్కీ విల్ స్పిన్. ఇక్కడైతే మీకు ఫస్ట్ ఓపెన్ చేసిన మీకు గూగుల్ యాడ్ అని ఉంటుందన్న. అక్కడ మీకు ఎన్ని అకౌంట్లు ఉన్నాయి లిస్ట్ వస్తుందన్న. అక్కడైతే మీరు ఏ అకౌంట్ కావాలంటే ఆ అకౌంట్ పెట్టుకోవచ్చన్న. ఇక్కడ ప్లే స్పిన్ ఉంటుందన్న. మనమైతే ప్లే స్పిన్ లక్కీ స్పిన్ వీల్ అని నొక్కమనుకున్నాను. నా దగ్గర ఇక్కడ చూస్తున్నట్టయితే 527 కాయిన్స్ ఉన్నాయన్న. స్పిన్ తిప్పితే 13 కాయిన్స్ అని వచ్చాయన్న. అప్పుడు మనం ఆ యొక్క 13 కూడా యాడ్ అయిపోతాయన్న. మళ్ళీ ఇక్కడ సెకండ్స్ అయిపోగల ప్లే అనేది వస్తుందన్న. ప్లే అనేది రాగానే 7 కాయిన్స్ ఇస్తాను. అలా అయితే మీకైతే అలా యాడ్ అవుతాయి అన్న. తర్వాత ఇక్కడ స్క్రాచ్ డైలీ చెకింగ్ కాయిన్స్, డైలీ చెకింగ్ కార్డ్స్ అయితే నాకైతే యాడ్ అయితే వచ్చిందన్న. ఈ యాప్ ఏంటంటే యాడ్స్ అయితే ఎక్కువ రావన్న. మీరైతే ఫ్రీగా ఎక్కువ అంటే ఈ యాప్ అయితే ఎక్కువ సంపాదించాలన్న. కాయిన్స్ అయితే ఇందులో అయితే కాయిన్స్ అన్న చాలా అన్న, చాలా అంటే చాలా అన్న. సో ఇప్పుడైతే మీకు డైమండ్స్ అనేవి ఎలా రీకవర్ చేసుకుని కాయిన్స్ ఎలా రిటర్న్ చేసుకోవాలంటే మీకైతే ఇప్పుడు చెప్పొస్తానన్న. ఇక్కడైతే ఉంది యాడ్ టు లీడ్ బోర్డ్ ఉంటుందండి. ఇక్కడ చూసుకోవాలి కదా యాడ్ టు లీడ్ బోర్డ్, అది నొక్కండి. ఓకే, ఇప్పుడైతే మీకు ఓకే అయిపోయినట్టు. ఇక్కడ చూస్తున్నట్టయితే మీరైతే ఇన్ని డైమండ్స్ ఎంత కావాలంటే ఎంత కావాలన్నా తెచ్చుకో. ఇక్కడ 30,000 కాయిన్స్ ఉంటాయి. 50 డైమండ్స్ వస్తాయన్న. 50 డైమండ్స్ అయితే వస్తాయన్న. ఇక్కడ మన మొబైల్ నెంబర్ నొక్కి సబ్మిట్ నొక్కితే మన అకౌంట్లోకి అయితే అంటే రియల్లీ వస్తాయన్న డైమండ్స్. రియల్ డైమండ్స్ అయితే వస్తాయన్న. మీరైతే ఇదైతే చాలా రోజులు అలాగా రోజు డైలీ లాగిన్ అన్నీ చేస్తే మీకైతే తప్పకుండా అయితే వచ్చేద్దన్న. ఇక్కడైతే చూస్ లక్కీ నెంబర్ టు స్పిన్ విన్ అని అంటారన్న. సో ఇదైతే 13 సెకండ్స్ అయితే వెయిట్ చేయాలన్న. ఇదైతే మనకి ఏదైతే యూజ్ అయితే ఉండదన్న. ఓకే, మన ఛానల్ అయితే చూస్తున్న వాళ్ళు సపోర్ట్ అయితే చేసుకుంటున్నా. వీడియో చూసిన వాళ్ళు అందరూ లైక్ షేర్ కామెంట్